హలో హాయ్ అందరికి, ఐఎమ్ శివకుమార్, ప్రాపర్టీ అడ్వైజర్ ఫ్రమ్ రియల్ విజయ్ హోమ్స్. చాలా రోజులుగా నన్ను కొంతమంది క్వశ్చన్ చేస్తున్నారు ఏంటంటే, సార్ మాకు షాద్ నగర్ లో ఏమైనా సైట్స్ ఉంటే చూసి పెట్టండి అని అంటున్నారు. సో అలాంటి వాళ్ళ కోసం మంచి కొత్త సైట్ తీసుకొచ్చాను. ఎక్సలెంట్ ప్రాజెక్ట్ అండి. ఇది వచ్చేసి బెంగళూరు హైవే జస్ట్ సెకండ్ బిట్ లోనే ఉంది. సో అద్భుతమైన వెంచర్ అండి ఇది. డిటిసిపి అప్రూవల్ అండ్ రేరా అప్రూవల్ ఉంది. సో అన్ని డెవలప్మెంట్స్ కంప్లీట్ అయి ఉన్నాయి. సో రెడీ టు కన్స్ట్రక్షన్ అండి. సో చాలా మంది ఎక్కడ ఇన్వెస్ట్ చేయాలి, నేను షాద్ నగర్ లో ఇన్వెస్ట్ చేయాలి అంటే ఎక్కడ రైట్ టైం లో చేయాలి. సో ఈ వెంచర్ కి అడ్వాంటేజ్ అంటే మనకు త్రిబుల్ ఏదైతే ఉందో వెరీ నియర్ బై లో త్రిబుల్ వస్తుంది. అదే విధంగా మనకు బుల్లెట్ ట్రైన్ కూడా వస్తుంది. సో ఇక్కడ వచ్చేసి మనకు జస్ట్ 600 మీటర్స్ లోనే మనకు షాద్ నగర్ టోల్ గేట్ ఉంది. సో ఇక్కడ గనక మీరు తీసుకుంటే రేపు మీ పిల్లల భవిష్యత్తుకి బంగారు భవిష్యత్తు అవుతుంది. సో ఇప్పుడు కనుక మీరు తీసుకొని ఒక 3 to 5 years కనుక ఆగితే మంచి అప్రిషియేషన్ వస్తుందండి. మరిన్ని వివరాల కోసం నన్ను సంప్రదించండి. థ్యాంక్ యూ.